ประตูที่ 4 แบบเชื่อมต่อรถไฟฟ้าสายสีแดง จังหวัดแม่ฮ่องสอน นะคะ ข้อแรกที่เราเกษตรกรบ้านนอกนะคะ เรียนเชิญ Gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Dānā veramaṇī sikkhāpadaṃ samādiyāmi. ผมติดเดียวที่มาถึงฝั่งตะวันตก เอาฝั่งตะวันออก Arahanto sammāsambuddhassa. Namo saṅghaṃ pūjemi. Itipi so bhagavā namo arahaṃ sammāsambuddho supaṭipanno bhagavato sāvakanuttaraṃ puññakkhettaṃ suṇantu lokaṃ. Ayaṃ sammāsambuddho อันเป็นหลักหัวใจเป็นพลาน ดาตังเศรษฐี ธรรมนาเศรษฐี อันใดมีอายุ วัณโณ สุขัง พลัง เต samantā sakyānaṃ มงคลจักรวาล มันตาสัจโย จงอนันตสังสนี ปัจเจกพุทธเจ้า และพิเศษเต rakkhantu surakkhantu มีโห่ร้องนะฮะ เพื่อกู่ก้องร้องเรียกเสาปัดแห่งนี้ ท่านประธานนะคะ ได้เดินรอบเสาหินเพื่อของที่